號。伊瓦薩基啟大路。羅馬字發音式台灣語典。號。伊佇時予你。頭拄仔才予我。彼塊雪文予我好毋？彼塊雪文我欲佇，我毋予你。媠的佮歹的攏著予你是毋？歹的著揀起來予別人，我毋佇。永過你都捌予人嗎？一半擺仔捌予人。無閒單錢你毋通濫散予人。一厘仙我都毋捌濫散予人。若有賰的，你應該著予我。我若有賰，你嘛不應該共我討。我有一隻鳥欲予你，你欲佇毋？貓愛偷食物，我毋佇。阮的狗母生幾若隻狗仔囝，我欲掠一隻予你，你欲佇毋？若是烏的，我欲佇；若毋是，我毋佇。遮的金魚當尾會揀起來留咧，啊賰的攏欲予你，你欲佇毋？賰遐的歹的欲死，我無欲佇。